안녕하세요. 이 짧은 햇님입니다. 제가 연남동에 나무 그릇집이 아구찜을 좋아하거든요. 양념은 비슷한 것 같아요. 대구볼찜하고. 대구볼찜 대짜 시켰고요. 이게 5만원, 오징어 숙회가 12,000원, 그리고 배추전이 8,000원. 쫙! 알찜을 먹고 싶었는데 원래 오늘. 근데 알이 또 이렇게 이리가 좀 들어있어요. 그래도. 요 약간 이게 뇌처럼 생긴 거 있죠? 이리도 있고, 대구볼찜도 이렇게 있고, 이렇게 있습니다. 그리고 오징어 스케도 하나 시켰고, 배추전도 하나 시켰습니다. 자, 맛있게 먹겠습니다. 요거는 여기 동치미국이 이렇게, 동치미가 이렇게 또 주셨고요. 맛있게 잘 먹겠습니다. 이게 씹어먹는 맛으로 먹잖아요, 이거. 첫입은 그래도 이렇게 콩나물 아니겠습니까? 매워. 요즘 매운 게 되게 땡기죠? 매워요. 대구볼찜. 살 되게 도톰하다. 나들나들하네요. 제가 아구찜도 좋아하지만 대구볼찜을 좋아하는 이유가 살 이렇게 발라먹기 편해서 좋은 것 같아요. 일단은 우리 이리 하나 먹어볼까요? 되게 크다. 이거 되게 부담스럽게 크다. 간으로 살짝 찢어갖고 이리 이렇게 배추전을 매울 땐 배추전 하나를 살짝 이렇게 오징어 숙회는 솔직히 이거는 술방각인데. 어우 시원하다. 근데 대구볼 이 살이 진짜 괜찮은 것 같아. 이 두꺼운 살 이게 다 살이에요. 솔직히 아구찜은 별로 이렇게 씹는 그 살이 없어서 저는 대구볼찜을 더 좋아하는 것 같아요. 믿어봐. 5만원 있다. 맵다. 솔직히 아구찜하고 대구 이거 볼찜은 술안주로 좋다고 하시는데 전 술안주보다는 그냥 밥 안주? 아니, 밥 반찬이 짱인 것 같아요.
땀난다. 오, 어저께도 맵고 오늘도 맵고. 오, 자, 앞머리 깠으니 제대로 시작하죠 이제. 살 말아서 너무 좋아요. 요즘 매운 게 좀 땡겨요. 어머, 여기 그리고 이리가 되게 많이 들어있더라고. 생각보다 기대 안 했는데 이리가 되게 많이 들어있어서 아까 풀면서 되게 흐뭇해했어요. 요거 진짜 사치 한번 부려볼까요? 어때, 사치 한번 부려봐. 아, 씹으면 씹을수록 고소한 맛. 와, 살 진짜 많다. 살이에요, 이게. 살살살. 살살 녹는 쫄깃한 살살. 같이. 와, 여기는 넘버원이에요. 동치미가. 동치미도 파시는 걸로 알고 있거든요. 저기 살까 생각 중이에요. 오만둥이 얄싸하고 고소한 맛. 살. 이 살 씹히는 소리 진짜 완전 쫄깃하지 않아요? 쫄깃쫄깃. 이거는? 오늘 제가 조금 다른 점이 좀 느껴지지 않아요? 말 많이 없다는 느낌? 오늘 편집하는 거 들어가거든요.
시원하다. 와, 살 진짜 많다. 여기 싸먹으니까 되게 맛있는데? 촥! 대구뼈 있어요. 여기 가시가 있어요. 되게 커요. 그래서 살도 크고 그런가 봐요. 이게 가시예요. 발라먹기가 그래서 되게 편해요. 오징어랑 깔맞춤? 뭐야? 여기 진짜 와, 여기는 동치미 맛집이야. 참 감격스럽죠. 이런 살을 본다는 것은 이게 다 살입니다. 진짜 생선을 한 입에 가득 넣어서 먹는다는 거는 감격에 마다하지 않아요. 요거는 진짜 대박이다. 크게 한 입을 빡. 근데 개인적으로 오만두에 조금 더 들었으면 좋겠다. 뭔가 되게 톡톡 터지면서 오독오독 씹는 게 되게 좋거든요. 근데 지금 매워서 지금 살짝 정신이 살짝 나가려고 하고 있습니다. 와, 여기가 매웠었나 원래 이렇게? 안 뜨거운데? 와, 매워. 배추전을 초장에 찍어 먹는다고요? 아, 그럼 맛있어요? 오징어도 싸 먹어도 돼요, 그럼? 이거 찍어서 이렇게.
메뉴 선정 기준은 따로 없고요. 웬만하면 안 접치려고 한 달 안으로 먹었던 거 웬만하면 안 거치려고 노력을 하고 있고, 그리고 다양하게 먹으려고 노력은 하고 있죠. 껍질도 맛있지 않나? 부드럽다. 미나리도 미나리 맛이 확 오르네. 방금 미나리 향이 훅 올라왔어요. 진짜 매운다. 입 좀 식힙시다. 와, 이 살 봐. 와, 얼얼하다, 얼얼해. 와, 이거 자살이에요. 이거 한 입에 넣을 수도 있겠어. 가시 없는 것 같아. 사치 한번 또 부려볼까요? 역시 연탄불 맞췄을 때는 이거 먹으면 뻥 뚫리는 것처럼 매운 거 먹다 이거 먹으니까 확 풀리네 그냥. 콧만 나가자고 지어졌어요? 원래 다 그래요? 매운 거 먹을 때요. 그래서 매운 거 먹을 때는 화장은 진하게 안 해요. 아예 어차피 지워질 거니까. 눈도 그냥 아이라인 하나 찍찍. 또 매워. 정신없네 매워서. 근데 되게 오래가는 매운맛 아닌 것 같아요. 되게 깔끔한, 그러니까 고춧가루로 매운 느낌? 씹는 맛 진짜 좋다. 이거 볶음밥은 못 해먹었다.
힘들어. 어머, 얼굴 다 빨개. 막 힘들어. 제가 이거 유난히 오늘 유난히 좀 맵게 해주신 것 같아요. 제가 볶음밥 해먹으려 했는데 볶음밥 말고 그냥 밥하고 같이 먹을게요. 아, 오늘 왜 이렇게 매운 거야 오늘? 아, 근데 맛있네. 콩나물을 넣고 마지막 밥이랑 소스 비벼 먹을게요. 그럼 아, 제가 속을 버리진 않아요. 매운 거 먹어서. 아우, 맛있다. 아, 근데 이거랑 이거 먹으면 진짜 최고로 맛있다. 이거 없어서는 안 될 존재입니다. 아, 머리가 띵 해오네. 마운이 매울까? 여기까지만 먹자 우리. 아이고, 오늘 너무 잘 먹었습니다. 너무 맵게 잘 먹었습니다. 아, 오늘 원래 밥 비벼서 먹으려고 했는데 밥을 너무 매워가지고 비비질 못하겠네요. 무서워가지고. 아이스크림 먹도록 하죠. 이따 뵐게요. 됐어. 안녕하세요. 이 짧은 해님의 후식 방송입니다. 오늘은 하얀 아이스크림을 들고 왔어요. 이거 조명 때문이 아니라 원래 아이스크림이 하얘요. 요거는 젤라띠라는 곳에 샀고요. 가게 아이스크림 가게 이름입니다. 패밀리 박스 라지 사이즈 26,000원이고, 오씨 비싸. 26,000원 이게? 뭐 이렇게 비싸? 2,000쌀 맛이 있고 바닐라 빈, 이게 2,000쌀인갑다. 2,000쌀 바닐라 빈, 그리고 초콜릿, 크런치 코코넛 4가지 맛으로 골랐고요. 2개가 휘어가지고 2,000쌀이 뭔지 모르겠다. 일단 먹어봐야 될 것 같아요. 먹어보면 알 것 같아요. 여기 아이스크림 특징이 굉장히 쫄깃해요.
코코넛이다. 제가 코코넛 맛 되게 좋아하잖아요. 코코넛 씹히네요. 와, 맛있다. 코코넛도 맛있다. 요게 2,000짜리인가 보다. 근데 제가 여기서 한 그래도 적어도 10가지 이상 맛은 먹어봤거든요. 몇 번 갔으니까. 2,000쌀이 제일 맛있는 것 같아요. 이거지. 굉장히 매력적이에요. 그리고 2,000쌀이 약간 씹혀요. 약간 쫄깃쫄깃한 2,000쌀 느낌이, 이게 되게 마성의 맛이에요. 이걸 뭐라고 표현하기가 힘들어요. 왜냐면 이 2,000쌀 맛은 그냥 2,000쌀 맛이에요. 다른 거랑 비슷한 맛이 없어요. 그냥 고소하다고 할 뿐? 이걸로 한번 다 시키고 그랬나? 이거 진짜 맛있다. 맞네. 아침에 쓴 음료 맛이랑 살짝 비슷한 것 같기도 하고. 맞아. 요번엔 바닐라 빈. 여기가 바닐라 빈이 아주 조그맣게 검은게 총총총총총 약간 박혀 있어요. 우와. 와. 바닐라 빈은 오늘 처음 먹어봤는데. 와. 바닐라 맛 짱 강해요. 오. 그래요? 젤라틴은 비싼데 그 값을 하는 것 같아요. 근데 이거도 너무 비싸긴 하다. 27,000원. 26,000원이냐? 와. 투게더랑 비교가 안 되겠지요? 그러니까 식감의 차이 나는 것 같아요. 식감에서 굉장히 차이가 되게 많이 나고요. 그러니까 아이스크림이 쫄깃하다는 느낌이에요. 저는 처음에 먹어서 되게 충격적이었거든요. 어떻게 아이스크림이 쫄깃할 수가 있지? 약간 그런 느낌? 약간 그런 느낌에다가 맛도 굉장히, 바닐라면은 그 바닐라 맛이 굉장히 강하고, 코코넛은 코코넛 맛이 굉장히 강하고, 초콜릿은 초콜릿 맛이 굉장히 강하고, 딱 정말 정확한 맛을 내주는? 뭐 이런 거는 뭐 먹방에서만 먹을 수 있는 사치죠. 아이스크림은 유크림이 50% 정도 되고요. 젤라또는 유크림이 70% 정도 함유되어 있어서 느낌이 더 쫄깃해요. 전문가시네. 와씨. 와. 초콜릿 먹고 있는 것 같아. 너무 진하다 근데 이거는. 막 목이 칼칼할 정도야. 그렇다고 달아서 칼칼한 게 아니라 카카오 맛이 굉장히 강한데 이거? 초콜릿 아이스 먹은 것 중에선 제일 강한 것 같은데 맛이? 쫄깃해. 이 씹히는 거. 쌀. 신기해. 어떻게 쌀을 생각했을까?
맛있다. 어떡해. 2,000쌀을 다 먹어버렸네요. 우리 2,000쌀은 없네. 바닐라빈 맛이다. 저는 병원 근무하는 사람인데 항상 진상들한테 치이면서 느껴요. 제가 아는 사람이 그 간호사인데 그 힘듦을 그냥 얘기 안 해도 알겠더라고요. 힘드는 거를. 솔직히 아픈 사람은 예민하잖아요. 아픈 사람은 너무 예민하잖아요. 그래서 그 아픈 사람을 이렇게 신경 건드리지 않고 잘 이렇게 친절하게 한다는 거는 너무 힘들 것 같아요. 저는 다 일이 힘들 거라고 생각하지만 서비스직에서도 아픈 사람을 대한다는 거는 정말 너무너무 힘든 일일 것 같아요. 그거 진짜 간호원분들한테 진짜 잘해야 돼요. 그거 아픈 사람도 얼마나 힘드실 거야, 상대하기가. 그리고 간호사들한테 언니라고 좀 하지 마라. 간호사 언니 하지 마세요. 의사 선생님한테는 오빠 안 하잖아. 근데 왜 간호사한테는 언니 하는지 모르겠어. 선생님이라고 하죠, 선생님. 그런 호칭으로도 굉장히 스트레스 많이 받더라고요. 어렸을 때 먹었네? 어딜 가든 저도 아줌마 뭐 저기요라기보다는 선생님 항상 선생님. 나이가 어르셔도 그 뭐 이렇게 서비스 하시는 분들한테도 선생님 아줌마 언니 뭐 별론 것 같아요. 님자를 웬만하면 붙이세요. 그 호칭이 그 사람을 정하게 되는 거거든요. 그 위치도 그렇지만 그 사람이 그 사람을 대하는 그 척도가 될 수가 있어요. 우리 아버지 세대 같은 경우에는 그렇게 살아오셨고 그렇게 됐잖아요. 근데 그거는 그렇게 살았다고 해서 지금까지도 그렇게 불러야 되는 건 아니거든요. 시대가 바뀐 만큼 사람도 바뀌어야 되고 호칭도 바뀌어야 되는데 그게 뭐 옛날엔 다 그렇게 불렀다고. 그건 옛날이지. 그건 옛날이니까 그거는 이렇게 가르쳐가지고 바꾸게 해야지. 이 아가씨도 싫어요? 난 아줌마도 싫어. 아줌마 씨 누가 아줌마야? 예전에 그랬던 것 같은데 어떤 아저씨가 저한테 아줌마 부르길래 내 할아버지 그랬던 것 같은데 예전에 어떤 분이 뭐 나한테 아줌마 그러길래 나 보고 짜증나서 내 할아버지 그랬었는데 어떤 갑자기 그런 기억이 있네요. 자, 오늘은 이렇게 맛있게 잘 먹었습니다.